नमस्ते नेनु लक्ष्मी दुर्गा वार्तलोकी वेल्ले मुंदु मुदुगा हेडलाइंस सीताकालं विडुदि कोसं हैदराबाद को विचेसिन राष्ट्रपति द्रौपदी मुर्मू को घन स्वागतं पलिकिन सीएम केसीआर मंत्रुलु एम्मेल्येलु आरव एलैट उमेन्स नेशनल टाइटिल नु गेलिचिन निक्कत् जरीन को शुभाकांक्षलु तेलियजेसिन मंत्री प्रशांत रेड्डी सोमवार सदर्भंग नवनाथ सिद्धुलगुट्ट पैगल शिवालय में अभिषेका प्रत्येक पूजल अन्नदान कार्यक्रम मंत्री वेम्ल प्रशांत रेड्डी अभिवृद्धि ओर्वलेकने असत्य आरोप मीडिया सवेश मोर्ताड एंपीपी मंडिपांटो शीताकाल विडिदि कोसं सोमवार हैदराबाद को चेरुकुन्न राष्ट्रपति द्रौपदी मुर्मू को हकीमपेट एयरपोर्ट सीएम केसीआर तो पाटु राष्ट्र मंत्रुलु एंपीलु एम्मेल्येलु एम्मेल्सीलु उन्नताधिकारुलु सादर स्वागतं पलिकारु राष्ट्र मुख्यमंत्री केसीआर तो कल पीयूसी चेयरमैन आर्मूर एमएलए बीआरएस निजामाबाद जिला अध्यक्ष आशनगारी जीवन रेड्डी राष्ट्रपति द्रौपदी मुर्मू को स्वागत पलिके कार्यक्रम में पाल्गोन्नारु सोमवार सदर्भंग आर्मूर पट्टण प्रख्याति गांचिन नवनाथ सिद्धुलगुट्ट पैगल शिवालय में प्रत्येक अभिषेका पूजल निर्वहिंचारु शिवालय में उदय ना निर्वहन अभिषेक कार्यक्रम भक्त अधिक संख्य में पागर नंदीश्वर महाराज आध्र्य आलय ना को वरकू स्वामीवारी पल्लकी सेव कन्नुल पंडगे अनतर एमएलए जीवन रेड्डी आध्र्य एर्पट्ठे अन्नदान कार्यक्रम में भक्त पागोनी अन्न प्रसाद स्वीक आलय कमटी सभ्युत प्रती सोमवार सिद्धुलगुट्ट पैगल रामालय शिवालय दुर्गामाता आलय अय्यप्प आलयों प्रत्येक पूजल जीवन रेड्डी आध्वर्यं में सिद्धुलगुट्ट पैकी वच्चे भक्तुलकु अन्नी एर्पाट्लु सौकर्यालु कल्पिंचडं जरिगिंदनी तेलिपारु ई कार्यक्रमंलो आलय कमिटी सभ्युलु अर्चकुलु भजन मंडली सभ्युलु सेवा समिति सभ्युलु भक्तुलु प्रजा प्रतिनिधुलु तदितरुलु उन्नारु आरव एलैट उमेन्स नेशनल टाइटिल चांपियन गा निलिचिन निक्कत् जरीन को मंत्री वेम्ल प्रशांत रेड्डी अभिनंदनलु तेलियजेशारु कामन्वेल्थ गेम्स लो स्वर्णं प्रपंच चांपियनशिप टाइटिल चेजिक्कीचुकुन्न निजामाबाद बिड्ड बाक्सर निक्कत् जरीन ताजागा मध्यप्रदेश भोपाल जरिगिन आरव जातीय एलैट महिलला बाक्सिंग चांपियनशिप टाइटिल नेग्गडं पट्ल राष्ट्र रोड्लु भवनालु शाखा मंत्री वेम्ल प्रशांत रेड्डी हर्षं व्यक्तं चेशारु సోమవారం జరిగిన తుది పోరులో రైల్వేస్ బాక్సర్ అనామికపై గెలుపొందింది పోరు ఆరంభం నుంచే వరుస పంచలతో విరుచుకుపడిన నిక్కత్కు అనామిక కనీస పోటీ ఇవ్వలేకపోయింది నిజామాబాద్ గడ్డ కీర్తి ప్రతిష్టలు తెలంగాణ రాష్ట్ర గౌరవాన్ని చిరస్థాయిలో నిలిచిపోయేలా తన ప్రతిభను కనబరుస్తున్న నిక్కత్ జరీన్కు మంత్రి వేముల శుభాకాంక్షలు అభినందనలు తెలిపారు భవిష్యత్తులో మరిన్ని విజయాలు సాధించి తెలంగాణ ఖ్యాతిని చాటాలని ఆకాంక్షించారు సమాజంలో గురువుల కంటే ఉన్నత స్థానాల్లో శిష్యులు ఎదగడం గర్వకారణమని రిటైర్డ్ ఫిజికల్ డైరెక్టర్ బిఆర్ నర్సింగరావు అన్నారు ఆర్మూర్ మున్సిపల్ పరిధిలోని మామిడిపల్లి ఆంజనేయ స్వామి ఆలయ ప్రాంగణంలో 1989 నుండి 99 ఆర్మూర్ సాంఘిక సంక్షేమ గురుకుల పాఠశాల పూర్వ విద్యార్థుల ఆత్మీయ సమ్మేళన కార్యక్రమాన్ని నిర్వహించారు ఈ కార్యక్రమంలో రిటైర్డ్ ఫిజికల్ డైరెక్టర్ నర్సింగరావు ముఖ్య అతిథిగా హాజరయ్యారు ఈ సందర్భంగా పూర్వ విద్యార్థులు తమ జ్ఞాపకాలను నెమరు వేసుకున్నారు అనంతరం నర్సింగరావు మాట్లాడుతూ విద్యార్థులు క్రమశిక్షణ వ్యాయామ విద్య గురించి నేర్చుకుని దాన్నే ఆచరణలో పెట్టి నేడు దాన్ని కొనసాగిస్తూ శారీరక శ్రమ చేస్తూ ఆరోగ్యంగా ఉన్నందుకు ఆనందంగా ఉందని అన్నారు గురువుల కంటే శిష్యులు ఉన్నత స్థానాల్లో స్థిరపడడం గర్వకారణమని తెలియజేశారు ఈ కార్యక్రమంలో ఇంగ్లీష్ లెక్చరర్ డాక్టర్ వెంకటేశ్వరరావు ప్రిన్సిపల్ పాండురంగ శర్మ పూర్వ విద్యార్థులు తదితరులు ఉన్నారు ఆర్మూర్ పట్టణంలోని క్షత్రియ కళ్యాణ మండపంలో పరమ పూజ్య శ్రీ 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 పరమానందజీ మహారాజ్ ఆధ్వర్యంలో 4వ రోజు భగవద్గీత పారాయణం కొనసాగింది ఈ సందర్భంగా పరమానందజీ మహారాజ్ హిందూ ధర్మం గురించి గోసేవ యొక్క ప్రాముఖ్యత తల్లిదండ్రులను ఏ విధంగా పూజించాలో అన్న అంశంపై పద్యాల రూపంలో పాటలు పాడుతూ దాని యొక్క విశిష్టతను భక్తులకు వివరించారు భగవద్గీత వినడంతో పాటు అందులోని అంశాలను ఆచరించాలని సూచించారు ప్రతి ఒక్కరూ టీవీలలో వచ్చే కార్యక్రమాలకు ఆకర్షితులు కాకుండా హిందూ ధర్మం గురించి తెలుసుకొని ఇతరులకు అవగాహన కల్పించాలని తెలియజేశారు భక్తి మార్గంలో ముందుకెళ్తూ చెడు అలవాట్లకు దూరంగా ఉండాలని చెప్పారు అనంతరం మహారాజ్ చేతుల మీదుగా భక్తులకు తీర్థ ప్రసాదాలు అందజేసి ఆశీర్వదించారు ఈ కార్యక్రమంలో భారత్ గ్యాస్ సుమన్ గంగ కిషన్ భక్తులు తదితరులు ఉన్నారు
आदमूर पट्टणंलोनी हाउसिंग बोर्ड कॉलनीलो वेल डॉट कॉम यूथ किंग्स यूथ विघ्ना यूथ स्फूर्ति सेवा सोसाइटी बॉयज यूथ आध्वर्यंलो इंटिंटिकी नूतन संवत्सर क्यालेंडर्लनु पंपिणी चेशारु। ఈ సందర్భంగా హౌజింగ్ బోర్డ్ కాలనీలో గల ఆలయంలో ప్రత్యేక పూజలు చేశారు। అనంతరం ఆలయ అర్చకులు మాట్లాడుతూ వచ్చే నూతన సంవత్సరం దేవుని ఆశీస్సులతో ఆర్మూర్ ప్రాంత ప్రజలు ఆయురారోగ్యాలు అష్టైశ్వర్యాలు సుఖ సంతోషాలతో వర్ధిల్లాలని ఆకాంక్షించారు। ఈ కార్యక్రమంలో యూత్ సభ్యులు తదితరులు ఉన్నారు। 2023 సంవత్సరం నూతన శుభాకాంక్షలు తెలియజేస్తున్నాము। ఈ సంవత్సరం అంతా మీ యొక్క ఆధ్వర్యంలో మంచి కార్యక్రమం జరగాలని భగవంతుని కోరుతున్నాను। मन कालानी कूडा अभिवृद्धि कानूनी जरगटानिकि मनमंता मुंदुकु रावालनि मरोकसारि अंदरिनी कोरुतुन्नानु। आर्मूर पट्टण नूतन एसई रामुनि सामाजिक सेवकुडु तुलसी कुमार पट्वारी सन्मानिंचि मोक्कलु अंदजेशारु। ఈ సందర్భంగా తులసి మాట్లాడుతూ ఆర్మూర్ ప్రజల రక్షణకు ఎల్లప్పుడూ తోడ్పడాలని అన్నారు। అనంతరం ఎస్ఐ మాట్లాడుతూ తులసి సామాజిక సేవా కార్యక్రమాలు అభినందనీయమని తనవంతు సహాయ సహకారాలు ఎల్లప్పుడూ సామాజిక సేవా కార్యక్రమాలకు అందిస్తామని అన్నారు। ఈ కార్యక్రమంలో సందీప్ శ్రీనివాస్ తదితరులు ఉన్నారు। వేల్పూర్ మండల కేంద్రంలో గల శివాలయంలో సోమవారం సందర్భంగా ప్రత్యేక పూజా కార్యక్రమాలు నిర్వహించినట్లు ఆలయ అర్చకులు తెలిపారు। ఈ సందర్భంగా ఆలయ అర్చకులు మాట్లాడుతూ ప్రతి సోమవారం కూడా శివాలయంలో ప్రత్యేక పూజా కార్యక్రమాలు నిర్వహించడం జరుగుతుందని అన్నారు। ఆలయ అభివృద్ధి కమిటీ ఆధ్వర్యంలో అన్నదాన కార్యక్రమాన్ని నిర్వహించినట్లు పేర్కొన్నారు। మొత్తడ్ మండల కేంద్రంలో నిర్వహించిన మీడియా సమావేశంలో ఎంపీపీ శివలింగు శ్రీనివాస్ మాట్లాడుతూ మంత్రి వేముల ప్రశాంత్ రెడ్డి చేస్తున్న అభివృద్ధి ఓర్వలేకని ప్రతిపక్షాలు అసత్య ఆరోపణలు చేస్తున్నాయని అన్నారు। ఈ సందర్భంగా బిఆర్ఎస్ మండల అధ్యక్షుడు ఏలియా ఎంపీపీ శివలింగు శ్రీనివాసులు మాట్లాడుతూ బాల్కొండ నియోజకవర్గంలో ఎక్కడ చూసినా మంత్రి వేముల ప్రశాంత్ రెడ్డి చేస్తున్న అభివృద్ధి కనబడుతుందని మంత్రి చేస్తున్న అభివృద్ధి చూడలేక కొందరికి నిద్ర పట్టడం లేదని ఎద్దేవా చేశారు। గ్రామాలలోకి మంత్రి పర్యటనకు వెళ్ళినప్పుడు ప్రజల నుండి మంచి స్పందన వస్తుందని ప్రజలు ఘనంగా స్వాగతం పలుకుతున్నారని పేర్కొన్నారు। సునీల్ రెడ్డి చేసిన వ్యాఖ్యలను ఖండిస్తున్నామని అన్నారు। మంత్రి వేముల ప్రశాంత్ రెడ్డి సహకారంతో ఎన్నో అభివృద్ధి పనులు జరిగాయని మోర్తడ్ మండల బీఆర్ఎస్ పార్టీ అధ్యక్షుడు కల్లెడ ఏలియా అన్నారు। పాలెం గ్రామంలో ఎన్నో అభివృద్ధి పనులు మంత్రి సహకారంతో జరిగాయని వైస్ ఎంపీపీ శ్రీనివాస్ పేర్కొన్నారు। ఈ కార్యక్రమంలో జెడ్పీటీసీ బద్దం రవి ఎంపీటీసీ శాస్త్రి రాజ్పాల్ పాలెం గ్రామ సర్పంచ్ సంతోష్ డిసిసిబి డైరెక్టర్ మోత్కు భూమన్న ప్రజాప్రతినిధులు నాయకులు కార్యకర్తలు తదితరులు ఉన్నారు। అభిమానులు వస్తా ఉన్నారు, స్వాగతం ఘనంగా స్వాగతం పలుకుతా ఉన్నారు। అది చూసి మీకు గౌరవలేకపోతున్నారు, రాయిపిస్తావు రాత్రి రాయిపిస్తావు తోలేస్తావు గొడవ చేపిస్తావు పొద్దున పోయి పరామర్శిస్తావు। మా నాయకుడిని అడ్డుకుంటున్నాడు, 10 మంది రావాలి, ఒక్కడే వస్తాడు తాగుతాడు పిచ్చి పిచ్చిగా మాట్లాడతాడు పోతాడు, పొద్దున పోయి పరామర్శిస్తావు అంటే ఇది కరెక్ట్ అనిపిస్తుంది సునీల్ రెడ్డి? ఈరోజు నేను నీ గురించి మాట్లాడతాను, నువ్వు మా నాయకుడి గురించి మాట్లాడినావు కదా, నువ్వు ఎట్లా కోటీశ్వరుడైన 2000 సంవత్సరాల్లో నువ్వు ఎట్లున్నావు, నీ పరిస్థితి ఏది? ఈరోజు అక్రమంగా నువ్వు గంజాయి స్మగ్లింగ్ చేస్తావు, బొంబాయికి స్మగ్లింగ్ చేస్తావు, అందరికీ మద్దతుగా ఉన్నారు, నువ్వు అక్కడ ఏం రాజకీయం చేసినా అక్కడ ఏం జరగదు, ఇది గుర్తుంచుకో। నువ్వు ఎంతమందికి రాయిపించినా ఏం చేసినా ఏదో ఒక్కరిద్దరు మాట్లాడతారు కావచ్చు, కానీ అందరు పబ్లిక్ మాత్రం నా టీఆర్ఎస్ పార్టీకి మద్దతు తెలుపుతారు, ప్రశాంతానికి మద్దతు తెలుపుతారు। ప్రశాంత్ రెడ్డి గారు వెళ్ళినా అక్కడికి పోయి మీరు మరి ఏదో రెచ్చగొట్టండి, ఏదో మరి ఇష్టపడి మాట్లాడితే ఆయన రెచ్చిపోయి ఏదో ఒక మాట్లాడతాడు, మాట్లాడిన తర్వాత దాన్ని వైరల్ చేద్దాం, దాన్ని మొత్తం పత్రికాముఖంగా ఏదో వేసేసి ఆయన పేరును మచ్చ తీసుకెళ్దాం అనే ఉద్దేశంతో మీరు ఇవాళ మరి ఆ కార్యక్రమం చెప్తా ఉన్నారు, అది మేము గమనిస్తూ ఉన్నాం, మా నాయకులు కూడా గమనిస్తూ ఉన్నారు, రానున్న రోజుల్లో వాళ్ళకి ఏ విధంగా మరి కుక్క కాటుకు చెప్పుదే పారే విధంగా మా వాళ్ళు సమాధానానికి రెడీగా ఉన్నారని। ఎర్రగట్ల మండల బీఆర్ఎస్ పార్టీ కార్యాలయంలో మంత్రి ప్రశాంత్ రెడ్డి సహకారంతో 376,000 సీఎం రిలీఫ్ ఫండ్ చెక్కులు నిరుపేద కుటుంబాలకు పంపిణీ చేశామని మండల అధ్యక్షుడు రాజా పూర్ణానందం తెలియజేశారు। అనారోగ్య కారణాలతో ఆసుపత్రిలో చికిత్స పొందిన వారికి మంత్రి సహకారంతో చెక్కులు మంజూరు కాగా పంపిణీ చేయటం జరిగిందని అన్నారు। నిరుపేదల గురించి నిరంతరం శ్రమించే మంత్రి వేముల ప్రశాంత్ రెడ్డిపై అసత్య ఆరోపణలు చేయడాన్ని ఖండిస్తున్నామని అన్నారు। ఈ కార్యక్రమంలో ఎర్రగట్ల మండల బీఆర్ఎస్ ప్రజాప్రతినిధులు నాయకులు కార్యకర్తలు తదితరులు ఉన్నారు। ఎవరైతే అర్హులు ఉన్నారో నిజంగానే అర్హత ఉన్న వారికి పెన్షన్లు రావాలని వెంటనే ఎండే వారికి వారు ఇచ్చినటువంటి అప్లికేషన్లు ఇవ్వడం జరిగింది। రాబోయే ఎన్నికల్లో కూడా ఏదైతే కలలు పెట్టుకున్నారో ఆ కలలు ఓటర్లు ఖచ్చితంగా ప్రశాంత్ రెడ్డి గారి వైపే ఉన్నారు। ఒక పక్క అభివృద్ధి జరుగుతుంది, మరో పక్క సంక్షేమ పథకాలు నేరుగా
భారత రాష్ట్రపతి ద్రౌపది ముర్ము హైదరాబాద్ నగరానికి విచ్చేసిన సందర్భంగా ముఖ్యమంత్రి కేసీఆర్ స్వాగతం పలికారు. రాష్ట్రపతి ముర్ముకు స్వాగతం పలికిన వారిలో శాసనమండలి చైర్మన్ గుత్తా సుఖేందర్ రెడ్డి, స్పీకర్ పూజారాం శ్రీనివాసరెడ్డి, జిహెచ్ఎంసీ మేయర్ గద్వాల్ విజయలక్ష్మి, సిఎస్ సోమేష్ కుమార్, డీజీపీ మహేందర్ రెడ్డితో పాటు ఆర్మీ నేవీ అధికారులున్నారు. అనంతరం భారత సైనికుల గౌరవ వందనాన్ని ద్రౌపది ముర్ము స్వీకరించారు. శీతాకాల విడిది కోసం ముర్ము ఇవాళ హైదరాబాద్కు వచ్చారు. నేటి నుంచి 5 రోజుల పాటు బొల్లారంలోని రాష్ట్రపతి నిలయంలో ముర్ము బస చేయనున్నారు. ఈ పర్యటన నేపథ్యంలో ఇవాళ ఉదయం శంషాబాద్ ఎయిర్పోర్టుకు చేరుకున్న రాష్ట్రపతి ప్రత్యేక హెలికాప్టర్లో శ్రీశైలం వెళ్లారు. అక్కడ మల్లికార్జున స్వామిని దర్శించుకున్న అనంతరం హాకింపేట ఎయిర్పోర్టుకు చేరుకున్నారు. ఆరవ ఎలైట్ ఉమెన్స్ నేషనల్ టైటిల్లో నిక్కత్ జరీన్ ఛాంపియన్గా నిలిచారు. మధ్యప్రదేశ్లోని భోపాల్ వేదికగా జరిగిన జాతీయ మహిళల బాక్సింగ్ ఛాంపియన్షిప్లో తెలంగాణ ముద్దుబిడ్డ నిక్కత్ జరీన్ విజయం సాధించింది. సోమవారం జరిగిన ఫైనల్లో 50 కిలోల విభాగం ఫైనల్లో 4-1 తేడాతో రైల్వేస్ క్రీడాకారిణి అనామికను నిక్కత్ చిత్తుగా ఓడించి ఛాంపియన్గా గెలిచింది. దీంతో ఈ ఏడాది ఆడిన అన్ని టోర్నమెంట్లలోనూ నిక్కతే అజేయంగా నిలిచింది. ఈ ఏడాది ఆరంభంలో స్టాంజా మెమోరియల్ టోర్నమెంట్లో ఫస్ట్ గెలిచిన నిక్కత్ తర్వాత ప్రపంచ ఛాంపియన్షిప్ గెలిచి చరిత్ర సృష్టించింది. ఆపై కామన్వెల్త్ క్రీడల్లోనూ పసిడి పథకం సొంతం చేసుకుంది. ఇప్పుడు జాతీయ ఛాంపియన్షిప్ కూడా గెలిచి ఔరా అనిపించింది. ఇందిరాగాంధీ సమాధి శక్తిస్థల్ వద్ద రాహుల్ గాంధీ ఘన నివాళులు అర్పించారు. నానమ్మ ఇందిరాగాంధీ సమాధి వద్ద ఏఐసీసీ నేత రాహుల్ గాంధీ ప్రదక్షిణలు చేసి ప్రార్థనలు చేశారు. దేశ ప్రజలను కన్న బిడ్డల్లాగా ప్రియతమ మాజీ ప్రధాని ఇందిరాగాంధీ చూసుకున్నారని రాహుల్ అన్నారు. దేశం వైపు కన్నెత్తి చూసిన శత్రువులను చీల్చి చెండాడిన అపర దుర్గ ఇందిరమ్మ అని ఆయన వర్ణించారు. ఆమె సమాధి వద్ద రాహుల్ గాంధీ ఘన నివాళులర్పించారు. కేంద్ర మంత్రి నిర్మలా సీతారామన్ అస్వస్థతకు గురయ్యారు. ఢిల్లీలోని ప్రైవేట్ ఆసుపత్రిలో చికిత్స పొందుతున్నారు. ఢిల్లీలోని ఆసుపత్రిలోని ఓ ప్రైవేట్ వార్డులో వైద్యులు ఆమెకు చికిత్స అందిస్తున్నారు. అయితే సోమవారం మధ్యాహ్నం 12 గంటల సమయంలో ఆమె అస్వస్థతకు గురైనట్లు తెలుస్తోంది. 63 ఏళ్లు ఉన్న కేంద్ర మంత్రి ఆరోగ్య పరిస్థితి ప్రస్తుతం నిలకడ ఉందని, మెరుగైన వైద్య సేవలు అందిస్తున్నామని ఎయిమ్స్ వర్గాలు తెలిపాయి. ఆమె ఆరోగ్యంపై తొందరలో ఎయిమ్స్ వైద్యులు ప్రకటన విడుదల చేసే అవకాశం ఉంది. కాగా నిర్మలా సీతారామన్ ఆదివారం మాజీ ప్రధాని అటల్ బిహారీ వాజ్పేయి జయంతి సందర్భంగా ఢిల్లీలోని సదైవ్ అటల్లో పూలమాలలు వేసి నివాళులర్పించారు. మరుసటి రోజే ఆమె అనారోగ్యంతో ఆసుపత్రిలో చేరారు. మెండోర మండలంలోని బుస్సాపూర్ గ్రామంలో ఘనంగా అయ్యప్ప పల్లకి సేవా కార్యక్రమాన్ని నిర్వహించారు. వార్తలు ముగించే ముందు హెడ్లైన్స్ మరోసారి. శీతాకాలం విడిది కోసం హైదరాబాద్ కు విచ్చేసిన రాష్ట్రపతి ద్రౌపది ముర్ముకు ఘన స్వాగతం పలికిన సీఎం కేసీఆర్, మంత్రులు, ఎమ్మెల్యేలు. ఆరవ ఎలైట్ ఉమెన్స్ నేషనల్ టైటిల్ ను గెలిచిన నిక్కత్ జరీన్ కు శుభాకాంక్షలు తెలియజేసిన మంత్రి ప్రశాంత్ రెడ్డి. సోమవారం సందర్భంగా నవనాథ సిద్ధులగుట్టపై గల శివాలయంలో అభిషేకాలు, ప్రత్యేక పూజలు, అన్నదాన కార్యక్రమం. మంత్రి వేముల ప్రశాంత్ రెడ్డి చేస్తున్న అభివృద్ధిని ఓర్వలేకనే అసత్య ఆరోపణలు చేస్తున్నారు. మీడియా సమావేశంలో మోర్తాడ్ ఎంపీపీ మండిపాటు.
ఇవి బులెటిన్లోని విశేషాలు. తిరిగి వచ్చే బులెటిన్లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం.